과거에 지은 원결, 원수의 매듭으로 마음 고생이 심한 사람들은 해원결 진언을 자주 외우시길 바랍니다. 옴 삼다라 가닥 사바. 옴 삼다라 가닥 사바. 옴 삼다라 가닥 사바. 중화함경에 나오는 부처님 말씀. 서로 싸우려 말라. 만일 다툼을 다툼으로 막으려 하면 끝이 없으리라. 오직 참는 것만이 다툼을 끝낼 수 있나니 참는 것이야말로 존귀한 법이니라.